এলআইসি ফেলাইসি ইতা করতাম না, তুমি যাও, তুমি তোমার পথে যাও। আরে বা দাদা, তোমার ফায়দার লাগি না, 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 আমার ফায়দা লাগে না। আমার হুরুতায় আমার বউয়ে গুলাটি মারি মারিলাইবা, ইতা এলআইসি আমি করতাম না। দাদা, দাদা, একটু দাঁড়াইন না, একটু দাঁড়াইন। আচ্ছা, হোক, কাকি যাও। কইয়ার দাদা, আমি আইছলাম এলআইসি অফিস থাকি, আপনারার গ্রামর যে বালগঙ্গা, তান বাড়িটা কই আছে, একটু দেখাইয়া দিবা নি আপনারা? বালগঙ্গা, বালগঙ্গা তো দাদা চিনি না আমি, বুঝছো না? চিনছইন না নি? না, চিনছি। দাঁড়াইন, আমি দেখিলাই। ইয়ো, তান বাবার নাম পড়ছে তিলক গঙ্গা। মানে তান ঘরটা কই আছে, আপনে একটু দেখাইয়া দিবা নি, আমি চিনি পাইছি না। সুজা গিয়া আতর ডাইনে গিয়া সামনে পাইবা আপনে। আচ্ছা, ঠিক আছে, ধন্যবাদ। হ্যাঁ, অইবো, ধন্যবাদ। দাদা, ও দাদা, একটু বাইরে আইন না। কে বা? খালি ডাকাডাকি কররা। আইন চাইন। কে, আপনারে চিনলাম না, কে বা? আমারে চিনতা না দাদা, আমি আইছি এলআইসি অফিস থাকি, বুঝছইন নি? ও, ডালচিনি এলআইসি থাকি নি? না দাদা। তে? জীবন মরণ লাইফ ইন্স্যুরেন্স থাকি আমি আইছি। আমি এজেন্ট। কি বাল ছিড়তে? না দাদা, কুনু বালছা ছিড়ার লাগি আইছি না, আমি আইছি এলআইসি অফিস থাকি। আপনে যদি একটা এলআইসি করিয়া রাখইন, তে আপনার বউত ফায়দা অইবো। দুয়াই আল্লার, তুমি কান থাকি আইছো নি রে বা? এমনেও মোর হুরুতায় কিন্তু আমারে দুই চউখে দেখতা পারইন না। আর এলআইসি এগু করার বাদে কফ চাইবা আমারে গলাত টিপা মারি মারিলাইতা, বুঝছো নি? মারিয়া কিরকম তারা আমার টেকাগুলি আত্মসাৎ করতা, বুঝছো নি? তুমি কান থাকি আইছো, ইতা আমি করতাম না রে বা, বুঝছো নি? এলআইসি ফেলাইসি ইতা করতাম না, তুমি যাও, তুমি তোমার পথে যাও। আরে বা দাদা, তোমার ফায়দার লাগি না, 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 আমার ফায়দা লাগে না। আমার হুরুতায় আমার বউয়ে গলাত টিপা মারি মারিলাইবা, ইতা এলআইসি আমি করতাম না। আর ইতা মারি মারতা কি? আপনে যখন মারা যাওয়ার পরে তারা পাইবো তো এইগু। আমি জিন্দা রাখতে পারি না, মরিয়া আমি পাইয়া কিতা লাভ অইবো? আমি না রে বা ইতা করতাম না। তুমি অন্য বাজিও দেখো, কাস্টমার দেখো গিয়া যাও। বুঝলা না রে বা দাদা। বেটারে বুঝানি যাইতো না। যাক, কিতা করবা, কিচ্ছু করার নাই, বেটায় বুঝলো না, ইনো কিতা করতাম। এ দাদা, দাদা, একটু দাঁড়াইন, একটু দাঁড়াইন, একটু দাঁড়াইন। কইন। কইয়ার দাদা, আমি আইছলাম এলআইসি অফিস থাকি, বুঝছইন নি? কইয়ার একটা এলআইসি করইন, আপনার বউত ফায়দা অইবো। এলআইসি রে বউ করতাম, আমি পেট এলআইসিও চালাইতাম পারি না, এলআইসি কিতা করতাম? বেশ নায়, মাসো আপনার 560 টেকা আপনে কিস্তি দিবা, 3 বছর ইয়ে আর করবা। না দাদা, আমি করতাম না। 3 বছর পরে ম্যাচুরিটি পুরা অইবো আপনার, যে 3 বছর পরে যদি আপনে মারাও যাইন, তে আপনার যারা আত্মীয় স্বজন আছে, প্যারেন্টস আছে, তারা পাইবো। করিয়া রাখইন দাদা, ফায়দা অইবো। না, না দাদা, আমি করিয়ার না, আমার পেট এলআইসি চালাইতাম পারি না। আপনে শিক্ষিত মানুষ আছইন। ইতা এখন মানষে করে না, বুঝছো না? ইতা আগে মানষে করছে, লালচি মানুষ আছলো। এখন মানষে নিজর পেটও চালাইতে পারে না, কিতা এলআইসি করতে করতে। বেশ না, সামান্য তো 560 টেকা। না দাদা, আপনে আরো কুনু বায় যাইন, আমি পারিয়ার না রে, আর কি। পারতা না? না, না রে। বুঝলা না, এত শিক্ষিত লাগলো বেটা, শার্ট প্যান্ট পরার পরেও বুঝলা না, ইতা কিচ্ছু করার নাই, যাই, আজকে আর অইছে না।